반갑습니다, 여러분. 활기찬 인생 2막을 위한 든든한 동반자, 여러분의 건강 멘토입니다. 지금처럼 건조하고 추운 환절기와 겨울철에 시니어들을 괴롭히는 가장 흔한 불청객은 무엇일까요? 바로 장기침, 멈추지 않는 가래, 그리고 소화불량입니다. 기침 때문에 밤잠을 설치고 소화 기능이 떨어져 식사 후 늘 더부룩함을 느끼는 분들이 많으실 겁니다. 그래서 오늘은 제가 여러분께 예로부터 내려오는 귀한 약재처럼 활용되어 온 기침과 가래를 잡고 소화를 돕는 천연 인삼을 소개해 드리려 합니다. 바로 우리 식탁의 뿌리채소 무레디시입니다. 무는 단순한 국물 재료나 김치의 보조 재료가 아닙니다. 무에 숨겨진 풍부한 소화 효소와 비타민 C는 우리 몸의 해독 능력을 높이고 특히 폐와 기관지를 청소하는 놀라운 효능을 발휘합니다. 하지만 무를 무턱대고 섭취하면 중요한 효소는 다 파괴되거나 오히려 속을 불편하게 만들 수 있습니다. 오늘은 무의 효능을 120%로 올리는 환절기 최고의 섭취법과 절대 함께 먹으면 안 되는 피해야 할 음식, 그리고 기관지 건강을 위한 구체적인 복용법까지 꼼꼼하게 알려드리겠습니다. 자, 그렇다면 이 흔하디흔한 무가 우리 몸속에 들어와서 어떤 놀라운 일을 벌이는지 제가 4가지 핵심 효능으로 압축해서 깊이 있게 설명드리겠습니다. 첫째, 무는 기침, 가래, 염증을 잡는 최고의 호흡기 명약입니다. 무에는 시니그린이라는 매운맛 성분이 들어있는데 이 성분이 기관지의 점막을 강화하고 가래를 삭히며 염증을 완화하는 탁월한 효과를 발휘합니다. 예로부터 무를 땅속의 기침약이라고 불렀던 이유가 바로 여기에 있습니다. 또한 무의 풍부한 비타민 C와 수분은 건조해진 목과 폐에 수분을 공급하고 면역력을 높여 감기 예방에도 도움을 줍니다. 비타민 C는 면역세포를 활성화하여 감기 바이러스에 대한 저항력을 키워주며 시니그린은 가래를 묽게 만들어 호흡기 밖으로 쉽게 배출되도록 돕습니다. 둘째, 무는 천연 소화제이자 위장 보호제입니다. 무는 디아스타제, 아밀라아제, 프로테아제 등 3대 소화 효소를 모두 갖추고 있습니다. 특히 디아스타제는 탄수화물 분해에 탁월하여 밥이나 떡 같은 주식을 먹은 후에 소화불량, 더부룩함을 해소하는 데 강력한 효과를 발휘합니다. 소화 효소는 나이가 들수록 분비량이 줄어들기 쉬운 시니어들에게 무는 위장 기능을 보조해주는 필수적인 식품입니다. 무를 식사 직후에 섭취하면 위장의 부담을 줄이고 영양소의 흡수율을 높여 전반적인 소화기 건강에 도움을 줍니다. 셋째, 무는 독소 배출과 항암 효과에 뛰어납니다. 무의 풍부한 식이섬유는 장 운동을 촉진하고 변비를 해소하며 장내 노폐물과 독소 흡착을 도와 체외로 배출시킵니다. 변비는 독소 축적의 주요 원인이자 장 건강 악화의 시작인데 무의 식이섬유는 이 문제를 해결해 줍니다. 또한 무의 매운맛 성분인 이소티오시아네이트는 간에서 해독 효소의 활성화를 도와 체내 발암 물질을 제거하며 특히 대장암과 폐암 예방에 도움을 주는 것으로 알려져 있습니다. 이 성분은 세포의 돌연변이를 막고 암세포의 성장을 억제하는 데 기여합니다. 넷째, 무는 혈관 건강과 혈압 조절에 기여합니다. 무의 껍질 부분에 특히 풍부한 비타민 피에스페리딘은 모세혈관의 탄력성을 높이고 혈액순환을 개선하는 데 도움을 줍니다. 또한 무에 함유된 칼륨은 체내 과도한 나트륨을 배출시켜 혈압을 안정시키는 데 효과적이며 특히 찬 바람이 불어 혈압 변동이 심해지는 겨울철 혈관 관리에 필수적인 역할을 합니다. 이는 심장 질환 및 뇌졸중 위험을 낮추는 데 간접적으로 기여합니다. 자, 이제 무의 놀라운 효능을 아셨으니
이 효능을 120%로 끌어올리는 환절기 최고의 섭취법을 알려드리겠습니다. 이대로 드시면 무가 단순한 채소가 아닌 기침과 소화를 다스리는 약이 됩니다. 첫 번째 최고의 섭취법은 무즙 또는 무 강판입니다. 무의 핵심 효능인 소화 효소 디아스타제와 기침 진정 성분 시니그린은 열에 매우 약하고 수용성입니다. 따라서 무를 생으로 갈아즙을 내거나 강판에 곱게 갈아먹는 것이 효소의 손실을 최소화하는 최고의 방법입니다. 무즙에 꿀을 소량 섞어 드시면 기침과 가래 완화에 탁월한 효과를 볼 수 있습니다. 꿀은 무의 찬 성질을 보완하고 목의 통증을 진정시키는 데 도움을 줍니다. 두 번째 최고의 섭취법은 무청시래기 활용입니다. 무의 푸른 잎인 무청은 버리지 마십시오. 무청에는 무 뿌리보다 비타민 C와 칼슘, 식이섬유가 훨씬 더 풍부합니다. 무청을 삶아 말린 시래기는 장 운동을 돕고 뼈 건강을 지키는데 매우 좋습니다. 특히 시래기의 풍부한 철분은 빈혈 예방에도 효과적입니다. 된장과 함께 무청 시래기국으로 끓여 드시면 환절기 영양 보충에 완벽합니다. 이때 시래기 자체는 잘 익혀야 소화에 무리가 없습니다. 세 번째 최고의 섭취법은 무와 식초 또는 레몬입니다. 무의 매운맛 성분인 시니그린은 산과 만나면 효과가 더 잘 보존될 뿐만 아니라 휘발되는 것을 막아줍니다. 무를 얇게 썰어 식초나 레몬즙에 절여 피클이나 초절임으로 드시면 무의 효능을 보존하면서 소화 기능을 활발하게 하는데 큰 도움이 됩니다. 식초의 유기산 성분은 무의 칼슘 흡수도 돕는 시너지를 냅니다. 네 번째 최고의 섭취법은 무와 함께 생강차 마시기입니다. 무는 기본적으로 찬 성질을 가지고 있습니다. 몸이 냉하거나 평소에 수족 냉증이 있는 분들이 무를 과도하게 생으로 섭취하면 배탈이 나기 쉽습니다. 이럴 때는 몸을 따뜻하게 하는 효능이 뛰어난 생강차를 함께 마시거나 무즙에 생강즙을 소량 섞어 드시면 찬 기운을 중화하고 호흡기 건강을 복합적으로 다스릴 수 있습니다. 자, 이 최고의 섭취법만큼이나 중요한 것은 무를 먹을 때 피해야 할 음식입니다. 무심코 이렇게 드시면 귀한 소화효소는 다 파괴되거나 건강에 해가 될 수 있습니다. 첫 번째 피해야 할 음식은 무를 너무 오래 끓이거나 삶는 행위입니다. 앞에서 강조했듯이 무의 핵심 효능 성분인 소화, 효소 디아스타제 등은 50시 이상의 열에 노출되면 대부분 파괴됩니다. 무를 푹 익히는 조림이나 탕 요리는 맛은 좋지만 소화 효소의 혜택은 기대하기 어렵습니다. 소화 불량 개선을 원한다면 생으로 조리 직전에 갈아 드십시오. 두 번째 피해야 할 음식은 무와 오이의 조합입니다. 오이에는 아스코르비나제 ASCORBINASE라는 효소가 들어있는데 이 효소는 무의 풍부한 비타민 C를 파괴하는 성질을 가지고 있습니다. 무와 오이를 함께 샐러드나 무침으로 드시면 무의 비타민 C는 거의 소용이 없어집니다. 불가피하게 함께 먹어야 한다면 오이를 식초로 무친 후 무와 섞으면 비타민 C 파괴를 어느 정도 막을 수 있습니다. 식초가 아스코르비나제의 활성화를 억제하기 때문입니다. 세 번째 피해야 할 음식은 무를 썰어 장기간 실온 보관하는 행위입니다. 무를 한 번에 너무 많이 썰어두고 실온에 방치하면 공기 중에 산소와 접촉하여 무의 각종 비타민과 효소가 빠르게 산화 및 휘발됩니다. 무는 필요할 때마다 바로 썰거나 갈아서 드시는 것이 효능을 지키는 가장 중요한 원칙입니다. 남은 무는 랩에 싸서 냉장 보관해야 합니다. 이제 여러분이 가장 궁금해하실 기침과 가래, 소화 불량을 잡는 구체적인 무 복용법을 알려드리겠습니다. 핵심 원칙생 무의 효소와 성분을 최대한 활용하여 폐와 위장에 직접 작용하도록 합니다.
1. 무-꿀 시럽 천연 기침약 준비무 13개를 깨끗이 씻어 껍질째 강판에 곱게 갈아 무즙을 냅니다. 제조 무즙과 꿀을 10일 또는 20일 비율로 잘 섞어 밀봉 용기에 담아 냉장 보관합니다. 하루만 지나도 무에서 물이 더 나와 농도가 묽어지며 시럽 형태가 됩니다. 복용법 기침이나 가래가 심할 때 또는 아침 저녁으로 따뜻한 물에 타서 12티스푼씩 천천히 마시거나 그냥 떠서 삼킵니다. 주의 꿀은 1세 미만 영아에게는 절대 금지입니다. 2. 소화 불량 즉각 해소 복용법. 준비생 물을 깨끗이 씻어 껍질째 강판에 곱게 갈아 무즙을 만듭니다. 복용법 식사 후 소화가 안 되거나 속이 더부룩할 때 엄지손가락 한마디 정도의 무즙을 바로 드십시오. 무의 디아스타제 효소가 즉각적으로 작용하여 소화를 촉진합니다. 이때 무에 찬 성질이 부담된다면 따뜻한 보리차와 함께 드시면 좋습니다. 3. 만성 기침 완화를 위한 무채 활용 준비생 물을 얇게 채 썰어 식초와 소금으로 살짝만 절입니다. 활용 평소 식사 시 반찬으로 곁들여 드십시오. 매일 소량의 물을 꾸준히 생으로 섭취하면 호흡기 점막이 강화되고 가래가 점차 줄어드는 데 도움을 줍니다. 무는 가장 흔하지만 우리의 폐와 위장을 지키는 가장 강력한 천연 명약입니다. 오늘 제가 알려드린 무의 효능과 섭취법을 잘 활용하여 겨울철 호흡기 질환 걱정 없는 편안하고 활기찬 노년을 보내시기 바랍니다. 저는 다음 시간에도 우리 어르신들의 활기찬 삶을 위한 알찬 정보로 다시 찾아뵙겠습니다. 감사합니다. 도움이 되셨다면 좋아요, 구독 부탁드려요.